పిల్లలు వస్తున్నారు. మరి ఒక్కసారి హర్షధ్వానాల ద్వారా వారిని స్టేజ్ మీదకి చిన్నారి కళ్ళలోన వయ్యారి మైకం बाबू चले अरे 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 गुंडे जारी कल्लंतयिंदे गुंडे जारी कल्लंतयिंदे कल्ललो कल्ललो नमैकं नारी कल्ललो नारी
Give me a big hand. Let's go.
చప్పట్లండి అందరూ. శంకరాభరణంతో స్నానం చేస్తా, నేను తీరవాణి రాగంతో పూరుండేస్తా, అంజలి రాగంతో అప్పాడేస్తా, నిన్ను భైరవీ రాగంతో భయపెట్టేస్తా, హంసధ్వని రాగంతో హింసించేస్తా, నిన్ను కిందోళ రాగంతో హింసిస్తా. శంకరా శంకరా శంకరాభరణంతో స్నానం చేస్తా, నేను తీరవాణి రాగంతో పూర్వం చేస్తా, అంజలి రాగంతో పాడేస్తా, నిన్ను భైరవీ రాగంతో భస్మం చేస్తా. Some music. You want some music? Baby, do you want some music? Do you want some music? అమ్మాయి మనసులో అబ్బాయి దూరేసి కిందకిందలే పెట్టేస్తే ఏమైతాది? మంచి బీట్ వస్తుంది, పిచ్చి పాట వస్తుంది. అబ్బాయి మనసునే అమ్మాయి లాగేసి తలగడలా నొక్కేస్తే ఏమైతాది? మస్తు మాస్ వస్తుంది, బెస్ట్ ఊపు వస్తుంది. రాను నా శివ కాశీ అన్ని రాజేసి సిగ్గు పెట్టేస్తే లేచిపోతే